আসসালামু আলাইকুম এভরিওয়ান, কেমন আছেন সবাই? আশা করতেছি আপনারা সকলেই খুব বেশি ভালো আছেন। বন্ধুরা, গতকালকে ছিল সিলেট visual media fans ক্লাবের সংবর্ধনা অনুষ্ঠান। এই অনুষ্ঠানে উপস্থিত ছিলেন সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা বুড়ু মিয়া ভাই, কটাই মিয়া ভাই, কণ্ঠশিল্পী আকরাম ভাই, মতই মিয়া ভাই, তেরা মিয়া, রমজান আলী সহ আরও অনেক জনপ্রিয় অভিনেতা ও অভিনেত্রীরা। এই সংবর্ধনা অনুষ্ঠানে ফুল এবং কিছু প্রাইজ দেওয়া হয়। তো এই সংবর্ধনা অনুষ্ঠান নিয়ে আমাদের সিলেটি নাটকের জনপ্রিয় অভিনেতা শাহেদ মুশাররফ কটাই মিয়া ভাই তেমন কিছুই বলেননি। তিনি শুধুমাত্র গত 18 তারিখ একটা পোস্ট করেছিলেন, "সফলতা চাই, সাংস্কৃতিক শৃঙ্খলা, একসাথে পথ চলা, সিলেট visual media fans ক্লাবের উদ্যোগে সংবর্ধনা অনুষ্ঠান, সংবর্ধিত অতিথি, বিশিষ্ট সমাজসেবক, শিক্ষা অনুরাগী, দানবীর, যুক্তরাজ্য প্রবাসী জনাব মোহাম্মদ হামিদুর রহমান চৌধুরী, আয়োজনে সিলেট visual media fans club." তো শুধুমাত্র এই পোস্টটাই তিনি করেছিলেন গত 18 তারিখ, আর গতকালকে হয়ে গেল ওনাদের এই সিলেট ভিজুয়াল মিডিয়ার সংবর্ধনা অনুষ্ঠান। তো যদিও আমি এই অনুষ্ঠানের কোনো ভিডিও ফুটেজ বা তেমন কিছুই পাইনি আপনাদের সাথে শেয়ার করার জন্য, তবে আমি আশাবাদী আপনারা যতটুকুই দেখেছেন বুঝতে পেরেছেন। দেখা হচ্ছে আরেকটা নতুন ভিডিওতে, তার আগ পর্যন্ত সবাই ভালো থাকবেন, সুস্থ থাকবেন। ধন্যবাদ।